హాయ్ గైస్, గుడ్ మార్నింగ్. వెల్కమ్ టు 22nd ఏప్రిల్ 2021 హిందీలోని ఎడిటోరియల్ చూద్దాం. ఈ వీడియోలోకి వెళ్ళబోయే ముందు ఈ వీడియోని చివరి వరకు చూడండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మీరు ఏదైనా చెప్పాలనుకుంటే కింద కామెంట్ రూపంలో తెలియజేయండి. ఇంకా సబ్స్క్రైబ్ అవ్వడం ఎవరు ఉంటే సబ్స్క్రైబ్ అవ్వండి. దీంతోపాటు నేను డిస్క్రిప్షన్లో టెలిగ్రామ్ ఛానల్ అనేది ఇస్తున్నానండి. దాంట్లో జాయిన్ అవ్వడం వల్ల మీరు ముందే హిందీ పేపర్ కావచ్చు, వొకాబులరీ వర్డ్స్ అనేవి పొందొచ్చు అనమాట. ఇక ఫస్ట్ ఆర్టికల్ వచ్చేసి ఓపెన్ అండ్ సేఫ్ అంటే ఏంటి? ఓపెన్ అంటే ఏంటి? అందరికీ అర్థమయ్యే విధంగా ఓపెన్గా ఉండాలి, అందరికీ ఓపెన్గా ఉండాలి అంటే అందరికీ తెలిసే విధంగా ఉండాలి, దాంతోపాటు రక్షణాత్మకంగా ఉండాలి అని చెప్పే ఆర్టికల్ అనమాట. యాక్చువల్గా ఇది ఎప్పుడైనా సరే మనం రక్షణాత్మకంగా అంటే కనుక మనం కోవిడ్-19 సంబంధించింది. సో పారదర్శకంగా ఉండాలి, దాంతోపాటు రక్షణాత్మకంగా ఉండాలి అని చెప్తున్నారు. ప్రైమ్ మినిస్టర్ మోడీ ఈజ్ రైట్ అబౌట్ లాక్డౌన్స్ బట్ ద వ్యాక్సినేషన్ పాలసీ నీడ్స్ రిఫార్మ్. అంటే ఇప్పుడు నరేంద్ర మోడీ ఏం చెప్పారంటే రీసెంట్గా లాక్డౌన్స్ గురించి మాట్లాడారనమాట. లాక్డౌన్స్ అనేవి మీరు లాస్ట్ చాయిస్గా తీసుకోండి. ఏవైనా రాష్ట్రాలు మీరు లాక్డౌన్ విధించాలంటే దానికి ఎప్పుడు ప్రాధాన్యత ఇవ్వాలంటే ఇంకా లేదు, ఇంకా మన హ్యాండ్స్ దాటిపోతుంది, ఇంకా అవకాశం లేదు, ఈ కోవిడ్ని మనం కంట్రోల్ చేయడానికి అవకాశం లేదు అన్నప్పుడు మాత్రం ఆప్షన్లోకి వెళ్ళండి. కానీ ఫస్ట్లోనే ఇనీషియల్గానే దాన్ని తీసుకోవద్దని ఆయన ఒక సూచన ఇచ్చాడు రాష్ట్ర ప్రభుత్వాలకి, సీఎంలందరికీ ఒక సూచన ఇచ్చాడు. కానీ అది ఓకే, అది కరెక్టే, ఆయన ఇచ్చిన సూచన అనేది కరెక్టే. కానీ వ్యాక్సినేషన్ పాలసీ ఏదైతే ఉందో దాంట్లో కొన్ని రీఫార్మ్స్ తీసుకురావాలి, అంటే మార్పులు తీసుకురావాలి అని చెప్తున్నాను అనమాట. ఈ ప్రైమ్ మినిస్టర్ మోడీస్ అడ్రస్ టు ద కంట్రీ ఎమిడ్ ద రేజింగ్ స్టార్మ్ ఆఫ్ COVID-19 cases was intended as a reassurance of the government's commitment to averting economic decline and ramping up health facilities. He provided little insight into specific measures. అంటే ప్రైమ్ మినిస్టర్ నరేంద్ర మోడీ ఏంటి అంటే మన భారతదేశాన్ని ఉద్దేశించి మాట్లాడాడు అనమాట. ఎప్పుడు ఎలాంటి సమయంలో మాట్లాడాడు? కోవిడ్-19 కేసెస్ అనేవి ఒక తుఫాను లాగా పెరిగిపోతున్నాయి అనమాట. ర్యాగింగ్ అంటే వేగంగా పెరిగిపోతున్నాయి అనమాట. దాంతోపాటు దాంతోపాటు ఆయన పెరిగిపోతున్న సమయంలో దేశానికి ఒక రక్షణ కల్పించాలా, భద్రత కలిగించాలా, లేకపోతే ఒక ఏదైతే భద్రతా భావాన్ని ఇవ్వాలి అనే అష్యూరెన్స్ ఇవ్వాలి అనే ఉద్దేశంతో ఆ గవర్నమెంట్ యొక్క కమిట్మెంట్ ఏదైతే ఉందో దాన్ని, అంటే గవర్నమెంట్ యొక్క కమిట్మెంట్ ఏంటి? ఈ యొక్క ఆర్థికపరమైనటువంటి ఈ యొక్క వెనుకబాటుతున్న డిక్లైన్ ఏదైతే ఉందో, అంటే ఆర్థికపరమైనటువంటి వెనుకబాటు పడకుండా తప్పించుకోవాలనే యొక్క కమిట్మెంట్తో ప్రభుత్వం అనేది ఉందన్నమాట. దాంతోపాటు ఇంకా ఏంటి? ఈ యొక్క హెల్త్ ఫెసిలిటీస్ ఏవైతే ఉన్నాయో ర్యాంపింగ్ అప్ అనమాట, వాటి యొక్క ప్రభావాన్ని పెంచే విధంగా ఆరోగ్యకరమైనటువంటి ఈ యొక్క ఫెసిలిటీస్ అనే వాటిని, ఆరోగ్యాన్ని బాగు చేసే ఈ ఫెసిలిటీస్ అనేవి పెంచే విధంగాను, దాంతోపాటు ఏంటి స్పెసిఫిక్ మెజర్స్ తీసుకునే విధంగాను, చర్యలు తీసుకునే విధంగాను ప్రభుత్వం యొక్క ఉద్దేశం ఉందన్నమాట. It should be evident from the pace of infection spread and the large number of deaths in several regions that the sensible course open to the center and state governments is to enable economic production and consumption while massively scale up the health response. అంటే ఇప్పుడు మనం కనుక చూస్తే ఈ యొక్క ఎవిడెంట్ సాక్ష్యం ప్రకారం చూస్తే కనుక ఇక్కడ మనకు ఈ యొక్క పేస్ అంటే వేగం అనమాట. ఈ యొక్క ఇన్ఫెక్షన్ వేగం అనేది చాలా వేగవంతంగా ఇది వ్యాప్తి చెందుతుంది, స్ప్రెడ్ అవుతూ ఉందన్నమాట. లార్జ్ నెంబర్ ఆఫ్ డెత్స్ కూడా, అంటే మనం గత కొంతకాలంగా చూస్తే మరణాల సంఖ్య కూడా పెరిగిపోతుంది అనమాట ఎక్కడెక్కడ సెవరల్ రీజియన్స్లో. దీనికి అంతటికి కూడా కారణం ఏంటి అంటే ఈ యొక్క కోవిడ్-19 అనేది సెకండ్ వేవ్ రావటం. దీంతో పాటు కేంద్ర రాష్ట్ర ప్రభుత్వాలు అనేవి ఈ యొక్క ఆర్థికపరమైనటువంటి ఈ యొక్క ఎకనామిక్ ప్రొడక్షన్ కావచ్చు, కన్జంప్షన్ కావచ్చు, వాటిని తిరిగి మొదలుపెట్టడం అనమాట. అంటే తిరిగి మొదలుపెట్టడం ఏంటి? ఈ యొక్క ఏవైతే పరిమితులు ఏవైతే ఉన్నాయో, ఇంతకుముందు కొన్ని ఆంక్షలు ఉండేవి, ఆ ఆంక్షలన్నింటినీ ఉపసంహరించారనమాట. సో దీనికి కారణంగా ఏమైంది? ఈ యొక్క మొబిలిటీ అనేది పెరిగింది. ప్రజల యొక్క మొబిలిటీ అంటే ఒక చోట నుంచి ఒక చోట తిరిగే ప్రభావం పెరిగిపోవడం వల్ల ఒకసారి ఈ ప్రభావం మొత్తం కూడా ఈ యొక్క వ్యాధి మీద పడి అది స్కేలింగ్ అప్ అనమాట. దాని యొక్క తీవ్రత అనేది పెరిగిపోయి ఈ యొక్క హెల్త్ రెస్పాన్స్ కారణమైందనమాట. మిస్టర్ మోడీ హూ advised states to treat lockdowns as a last resort has virtually acknowledged with the benefit of hindsight that last year's measures dealt a severe blow to unorganized labor and the self-employed. సో ఇప్పుడు మోడీ ఏం చెప్పాడు? లాక్డౌన్స్ అనేవి ఏవైనా ఉంటే వాటికి ఆయన ఎలాంటి సలహా ఇచ్చాడు అంటే లాక్డౌన్స్ అనేవి లాస్ట్ రిసార్ట్స్ అనమాట. అంటే మన చివరి లక్ష్యాలు, చివరి గమ్యాలన్నమాట. మన లాక్డౌన్స్కి ఎప్పుడు వెళ్ళాలంటే ఇంకా ఏమీ చేయలేని పరిస్థితులు, ఇందాక చెప్పే కదా, చివరి స్థానంలోనే వెళ్ళాలి. దాంతోపాటు ఈ యొక్క వర్చువల్గా మనం అంటే దానికి సంబంధించినటువంటి అంశాలు అనేవి తెలియపరుస్తూ ఉండాలి. ఎక్నాలజీ అంటే తెలియపరుస్తూ ఉండాలి. దాంతోపాటు ఈ యొక్క ఎవరైతే ఈ యొక్క హింసైట్స్, ఆ యొక్క బెనిఫిట్ ద హింసైట్స్ అంటే ఈ యొక్క ప్రభావం కారణంగా ఎక్కువగా దెబ్బతిన్న వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళకి కొంతవరకు బెనిఫిట్ అయ్యే విధంగా మన లాస్ట్ సంవత్సరం కనుక ఇదే విషయ సమయంలో చూసుకుంటే మనకు చాలా అనార్గనైజ్డ్ సెక్టార్స్ ఏవైతే ఉన్నాయో, లేబర్ సెక్టార్కి, సెల్ఫ్ ఎంప్లాయిడ్కి చాలా పెద్ద దెబ్బ తగిలిందనమాట, బ్లో అనమాట. సో అలాంటి పరిస్థితులు అనేవి తిరిగి పునరావృతం కాకుండా చూసుకోవాలి అని చెప్పాడనమాట. ద ప్రయారిటీ
now is for the workforce to be vaccinated and containment measures against disease spread to be restricted to micro locations. అంటే ఇప్పుడు ప్రయారిటీ అనేది దేనికి ఇవ్వడం జరిగింది అంటే వర్క్ ఫోర్స్కి ఇవ్వడం జరిగింది. ఎవరైతే ఈ యొక్క పని చేసే వాళ్ళు ఉంటారో వాళ్ళకి వ్యాక్సినేషన్ ఇవ్వాలా. దాంతోపాటు ఏంటి వాళ్ళకు కంటైన్మెంట్ అంటే అదుపు చేసే అంశాలు ఏవైతే మెజర్స్ ఏవైతే ఉన్నాయో ఆ డిసీజ్కి వ్యతిరేకంగా ఉండే ఆ స్ప్రెడ్ని ఆపడానికి అదుపు చేసే కార్యక్రమాలు ఏవైతే ఉన్నాయో వాటిని మైక్రో లొకేషన్లో వాటిని రిస్ట్రిక్ట్ చేసే విధంగా చూడాలన్నమాట. ద క్రూషియల్ క్వశ్చన్ ఈజ్ దట్ ఆఫ్ యూనివర్సలైజింగ్ వ్యాక్సినేషన్స్ ఫర్ ఎవ్రీ వన్ అబౌవ్ 18 years ఆఫ్ ద ఏజ్ ఫ్రమ్ May 1st. అంటే ఏది ఏమైనప్పటికీ కూడా ఇప్పుడు మనకు క్రూషియల్ క్వశ్చన్ ఏంటి అంటే ఇక్కడ యూనివర్సల్ వ్యాక్సినేషన్ ప్రోగ్రామ్ అనేది ఎవరి వన్కి ఇవ్వాలి, 18 సంవత్సరాలు నిండిన ప్రతి ఒక్కరికి కూడా May 1వ తారీఖున నుంచి ఈ యొక్క వ్యాక్సిన్ ఇవ్వాలి అనేది చెప్పేసి ఒక క్వశ్చన్ అనేది స్టార్ట్ అయిందనమాట. ద సెంటర్ లేటెస్ట్ పాలసీ హ్యాస్ ఎఫెక్టివ్లీ ఓపెన్ ద ఫ్లడ్ గేట్స్ టు యాన్ అన్రెగ్యులేటెడ్ సిస్టమ్ విత్ మార్కెట్ డిమాండెడ్ వ్యాక్సిన్ ప్రైసెస్. సో ఇప్పుడు ఈ యొక్క కేంద్ర ప్రభుత్వం తీసుకున్నటువంటి నిర్ణయం అనేది ఎలా ఉంది అంటే మనకు చూపిస్తే కనుక ఎలా ఉందంటే ఒక వరద గేట్లను ఎత్తిపెట్టు ఉందన్నమాట. ఎందుకని ఇప్పుడు ఆల్రెడీ ఈ యొక్క ఏదైతే వ్యాక్సిన్ రేట్లు అనేవి సరిగా ఎవరికీ తెలియవు. సో ఇప్పుడు అన్రెగ్యులేటెడ్ సిస్టంలో ఉంది. అలాంటి మార్కెట్ డిమాండ్ ఉన్నప్పుడు వ్యాక్సిన్ ప్రైసెస్ మీద అంటే మార్కెట్లో బాగా డిమాండ్ ఎక్కువగా ఉంది, సప్లై చేసేవాళ్ళు తక్కువ, సో దానికి సంబంధించినటువంటి రెగ్యులేటెడ్ ప్రైస్ సిస్టమ్ లేదు. ఇలాంటి సమయంలో ఒక్కసారిగా ఈ యొక్క విధానాన్ని ప్రవేశపెట్టడం వల్ల ఒకసారిగా మన వరద గేట్లు ఎత్తినట్లు ఉందన్నమాట ఈ యొక్క వ్యాక్సిన్ ప్రైసెస్ సంబంధించి. రాదర్ దాన్ యూజ్ మోనోఫసిస్ట్ power to procure all vaccines for price capped distribution, extending the model that has been in a place since March 1st. The move has led to a 266% to 400% price increase for Covishield for state governments and private hospitals respectively. అంటే ఇప్పుడు మనకు ఏదైతే మోనో అంటే ఏంటి అంటే మోనో అంటే ఎప్పుడైతే సరే ఏకమైన మోనోఫసిస్ట్ అంటే ఏంటంటే ఒకటే మొత్తం కూడా బయ్యర్ అనేవాడు ఒకడే ఉంటాడనమాట. అంటే ఇక్కడ ఏంటి ఏదైనా వస్తువులు బయ్యర్ అనేవాడు ఒకడే ఉంటాడు, ఈ యొక్క అంటే కొనుక్కునేవాడు ఒకటే. అంటే ప్రభుత్వం ఇప్పుడు ఏం చేయాలి, వ్యాక్సిన్ అన్నింటినీ కొనేసి ప్రజలకు డిస్ట్రిబ్యూట్ చేయాలి. అలా కాకుండా రాష్ట్రాలు మీకు నచ్చినట్లు మీరు వ్యాక్సిన్ కొనుక్కోండి అంటే కనుక అప్పుడు ఏమవుతుంది, పూర్తిగా రాష్ట్రాల్లో పోటీ కాంపిటీషన్ పడుతుంది. సో ఏ రాష్ట్రానికి సంబంధించి ఆ రేట్లు పెరిగే అవకాశం ఉంది. దానికమైనటువంటి రాష్ట్రాలను అవి లబ్ధి పొందుతాయి, పేద రాష్ట్రాలు అనేటువంటి కొనలేక వెనకబడి పడిపోతాయి అనమాట. సో ఈ యొక్క మోనోసిస్ట్ పవర్ అనేది ఇప్పుడు రైజ్ అవుతుందన్నమాట. దీని కారణంగా ఏంటంటే మార్చ్ ఫస్ట్ నుంచి కూడా ఈ యొక్క మోడల్ అనేది ఒకదాన్ని ఎక్స్టెండ్ చేయాలి అంటే ప్రైస్ క్యాప్కు సంబంధించిన డిస్ట్రిబ్యూషన్ అనేది మార్చ్ 1st నుంచి చేస్తామని చెప్పారు. ఇప్పుడు ఈ యొక్క రాష్ట్ర ప్రభుత్వాలకు సంబంధించినటువంటి రాష్ట్ర ప్రభుత్వాలు కావచ్చు, ప్రైవేట్ హాస్పిటల్ కూడా పోటీ పడే అవకాశం ఉందన్నమాట. భారత్ బయోటెక్ ఇప్పుడు మన కోవిషీల్డ్ సంబంధించినటువంటి ఏవైతే ఉన్నాయో కొన్ని కొనాలని స్టేట్ గవర్నమెంట్, ప్రైవేట్ హాస్పిటల్ కూడా ఏంటి పోటీ పడుతున్నాయన్నమాట. గవర్నమెంట్ అయితేనేమో 266% ఏదైతే ఉందో ఎక్కువ రేటుతో, ప్రైవేట్ హాస్పిటల్ అయితే 400% ఎక్కువ రేటుతో కొనడానికి రెడీగా ఉంది, ఎందుకని ఆదాయం సంపాదించుకోవడానికి. భారత్ బయోటెక్ హ్యాస్ ఆల్సో హింటెడ్ ఎట్ ద నీడ్ టు రికవర్ ఇట్స్ ఇన్వెస్ట్మెంట్ ఇన్ కోవాక్సిన్ త్రూ ప్రైస్ ఫ్లెక్సిబిలిటీ. సో ఇప్పుడు భారత్ బయోటెక్ కూడా ఇప్పుడు మనకు ఒక చిన్న హింట్ అనేది ఇచ్చిందనమాట. వాళ్ళు ఈ యొక్క కోవాక్సిన్ని తయారు చేయడానికి కొంత పెట్టుబడి పెట్టారు, ఇన్వెస్ట్మెంట్ పెట్టారు. సో ఈ యొక్క ప్రైసెస్ అనేవి హెచ్చుతగ్గులు చేయడం వల్ల వాళ్ళు పెట్టిన పెట్టుబడిని సంపాదించుకోవాలని వాళ్ళు ఆశిస్తున్నారనమాట. ఆ యొక్క హింట్ అనేది మనకు కనపడుతుందన్నమాట. మ్యానుఫ్యాక్చరర్స్ షుడ్ నాట్ బీ రషింగ్ టు సీక్ అప్రూవల్స్ ఇన్ దోస్ రీజియన్స్ వేర్ ద ప్రాఫిట్స్ ఆర్ ద హైయెస్ట్, లీవింగ్ అవుట్ ద పూరర్ టెరిటరీస్. అంటే మ్యానుఫ్యాక్చరర్స్ ఏం చేస్తున్నారంటే ఇప్పుడు అంటే ఈ యొక్క వ్యాక్సిన్ని తయారు చేసే తయారీదారులు ఏం చేస్తున్నారంటే వాళ్ళు వేగంగా ఎక్కడ పడితే అక్కడికి వెళ్ళి పర్మిషన్స్ తీసుకోవట్లేదు అనమాట. ఎక్కడ పర్మిషన్స్ తీసుకుంటున్నారంటే వాళ్ళకి ఆదాయం ఎక్కడైతే ఎక్కువగా ఉంటుందో ఆ చోట్లకి వెళ్ళి వాళ్ళ ఆ దేశానికి సంబంధించి కావచ్చు ఆ రాష్ట్రాల యొక్క అనుమతులు తీసుకుంటున్నారు. పూరర్ టెరిటరీస్ ఏవైతే ఉన్నాయో అంటే వాళ్ళు అనుకున్న అంటే ప్రైస్ అనేది పెట్టలేని ప్రాంతాలు ఏవైతే ఉన్నాయో వాటికి సంబంధించి మాత్రం వాళ్ళు ఎటువంటి పరిమితులు తీసుకోవట్లేదు అనమాట. ఆల్ వ్యాక్సిన్స్ నీడ్ ఏ సస్టైనబుల్ మ్యానుఫ్యాక్చరింగ్ బేస్ బట్ ద గవర్నమెంట్ మస్ట్ ఎన్ష్యూర్ ఏ గుడ్ ఫ్రీ పీపుల్స్ వ్యాక్సిన్ ఫర్ ఆల్. ఇప్పుడు మనకు అన్ని వ్యాక్సిన్స్ కూడా ఏంటి అంటే మ్యానుఫ్యాక్చరింగ్ బేస్ అనేది స్థిరమైనటువంటి అభివృద్ధి చెందినటువంటి మ్యానుఫ్యాక్చరింగ్ బేస్ ఉంది. కానీ ప్రభుత్వం మాత్రం ఒక మంచి వ్యాక్సిన్లను దాంతోపాటు ప్రజలకు ఫ్రీగా అందించే విధంగా చర్యలు తీసుకోవాలన్నమాట. విత్ 2,94,365 న్యూ కేసెస్ అండ్ 2011 డెడ్ ఆన్ జస్ట్ April 20, India is waging a war against the virus that calls for strong leadership, decentralization to allow states to take a speedy action and ద ఎఫెక్టివ్ యూజ్ ఆఫ్ రెగ్యులేటరీ అథారిటీ. సో ఇప్పుడు మన భారతదేశంలో ఏంటంటే ఏప్రిల్ 20వ తారీఖు వరకు గడిచిన 20వ తారీఖులో మనం చూస్తే ఇంకా 2,94,365 కొత్త కేసులు,
తర్వాత దాంతోపాటు 2011 మరణాలు అనేవి ఈ యొక్క ఏదైతే కోవిడ్-19 వల్ల సంభవించినాయి అనమాట. సో దీని కారణంగా ఏంటంటే ఇప్పుడు మన యుద్ధానికి సన్నద్ధం అవ్వాల్సిన పరిస్థితి అనేది ఏర్పడిందనమాట. సో ఈ వైరస్కి వ్యతిరేకంగా మనం పోరాడాలా, దాంతోపాటు స్ట్రాంగ్ లీడర్, బలమైనటువంటి నాయకత్వం కావాలా, దాంతోపాటు డీసెంట్రలైజేషన్ అనేది జరగాల, వికేంద్రీకరణ అనేది జరగాల. అందుకే రాష్ట్రాల్లో ఎవరికి వాళ్ళు నిర్ణయాలు తీసుకొని కట్టుబడి ఉండాలి. సో ఇప్పుడు స్టేట్స్ అనేవి ఏం చేయాలి, డీసెంట్రలైజ్ చేసుకొని వాళ్ళు స్పీడీ యాక్షన్స్ అనేవి ఈ యొక్క ఏదైతే ఉందో రెగ్యులేటరీ అథారిటీ వాళ్ళు ఏవైతే ఉన్నాయో ఎఫెక్టివ్ యూజ్ అనేది చేసుకునే విధంగా ఉన్న యొక్క మౌలిక సదుపాయాలను ఉపయోగించుకొని ఎఫెక్టివ్గా వాటిని యూజ్ చేసుకోవాలన్నమాట. ద ప్రైమ్ మినిస్టర్ ఈజ్ రైట్ టు ఐడెంటిఫై అర్బన్ వర్కర్స్ అండ్ లేబర్ ఎస్ కీ కవరేజ్ గ్రూప్స్ ఫర్ వ్యాక్సినేషన్ విత్ సపోర్ట్ ఫ్రమ్ ద సెంటర్ అండ్ స్టేట్స్. అంటే ఇప్పుడు ప్రైమ్ మినిస్టర్ ఏంటి అంటే ఆయన కరెక్ట్గా ఐడెంటిఫై చేశాడు. అంటే అర్బన్ వర్కర్స్ కావచ్చు, లేబర్స్ అనేవాళ్ళు వాళ్ళకి ఖచ్చితంగా వ్యాక్సినేషన్ ప్రోగ్రామ్ అనేది ఇవ్వాలి. ఎందుకని వాళ్ళు దానికి అనుగుణంగా ఉండే విధంగా చేయడం వల్ల మన ఎకానమీ అనేది దెబ్బతినకుండా ఉంటుంది. సో ఈ యొక్క విధానానికి కేంద్ర ప్రభుత్వం, రాష్ట్ర ప్రభుత్వాలు సహకరించాలి, సపోర్ట్ చేయాలన్నమాట. హియర్ ద యూనియన్ బడ్జెట్ అలొకేటెడ్ ఆఫ్ 35,000 crore ఫర్ COVID-19 vaccines should be able to cover more categories this year and the outlay can be enhanced if necessary. అంటే ఇప్పుడు మనకు యూనియన్ బడ్జెట్ అనేది ఇప్పటివరకు కూడా 35,000 కోట్ల రూపాయలు కోవిడ్-19 వ్యాక్సిన్ తయారీ ఖర్చు పెట్టిందనమాట. అంటే బడ్జెట్లో ఎలకేషన్స్ అనేవి చేసిందనమాట. సో దీనికి సంబంధించినటువంటి ఇంకా కొన్ని అంశాల్లో ఈ కేటగిరీస్లో కూడా ఈ యొక్క బడ్జెట్ అనేది ఎక్స్టెండ్ చేయాలి. దాంతోపాటు ఈ యొక్క ఖర్చులు ఏవైతే అవుట్లే అంటే ఖర్చులు అనమాట, ఈ ఖర్చులు అనేవి మనం ఇంకా పెంచే విధంగా ఇప్పుడు అవసరమైతే కనుక ఇంకా ఎక్కువ డబ్బులైనా కానీ పెట్టే విధంగా ప్రభుత్వం అనేది రెడీగా ఉండాలన్నమాట. వరల్డ్ వైడ్ గవర్నమెంట్స్ హ్యావ్ మేడ్ కోవిడ్-19 వ్యాక్సినేషన్ ఏ ఫుల్లీ స్టేట్ ఫండెడ్ ఎఫర్ట్. అంటే ఇప్పుడు ప్రపంచంలో ఏ దేశంలో చూసుకున్నా కానీ కోవిడ్-19 వ్యాక్సిన్ అనేది పూర్తిగా ప్రభుత్వమే ఖర్చు పెట్టి ప్రభుత్వం చేత ఇవ్వబడుతుంది అన్నమాట. రూపాయి కూడా ప్రజల మీద పడేయట్లేదు ఆ భారాన్ని. The case for free market pricing for vaccines on the ground that private enterprises is leading వ్యాక్సిన్ డెవలప్మెంట్ ఈజ్ ఓవర్-స్టార్టెడ్. అంటే ఇప్పుడు మనకు ఈ కేసులో తీసుకుంటే కనుక ఫ్రీ మార్కెట్ ప్రైసింగ్ కారణంగా ఏమవుతుందంటే ఈ యొక్క ప్రైవేట్ ఎంటర్ప్రైజెస్ ఎవరైతే ఉన్నారో ఈ వ్యాక్సిన్ డెవలప్ చేసే వాళ్ళందరూ కూడా వాళ్ళు ఏంటంటే వాళ్ళు సొంతగా తయారు చేయడం అనేది ఈ యొక్క చేసే పని అనేది చాలా ఎక్కువ మొత్తంలో స్టార్ట్ అయిందనమాట. ఫర్ AstraZeneca Covishield, the single biggest researcher funding component at over 38 million euros came from the British government, followed by overseas governments, universities and charities. అంటే ఇప్పుడు మనం గినా చూస్తే ఈ యొక్క ఆస్ట్రాజెనికా కంపెనీకి సంబంధించినటువంటి వ్యాక్సిన్ కావచ్చు, ఈ కోవిషీల్డ్ వ్యాక్సిన్ అనేవి ఇవన్నీ కూడా ఎవరు తయారు చేసి అంటే ఇక పూర్తిగా ఫండింగ్ అనేది 38,000 మిలియన్ల యూరోలు అనేది ఖర్చు అయిందనమాట. సో ఈ యొక్క ఫండింగ్ అనేది బ్రిటిష్ ప్రభుత్వం ఇచ్చింది. దాంతోపాటు కొన్ని దేశాలు ఓవర్సీస్ అంటే పక్క దేశాల వాళ్ళు ఈ యొక్క డబ్బులు ఖర్చు పెట్టినాయి. దాంతోపాటు కొన్ని యూనివర్సిటీస్ అనేవి, చారిటీస్ అనేవి వాటి యొక్క భాగం వేసుకొని అవన్నీ భాగం కారణంగా ఆ యొక్క మందులు తయారవడానికి ఆ ఖర్చు అనేది ఆ భారం అనేది మోసినాయి అనమాట. వాట్ ఇండియా నీడ్స్ ఈజ్ ఫ్రీ యూనివర్సల్ వ్యాక్సినేషన్ మోడల్డ్ ఆన్ ద పోలియో క్యాంపెయిన్. అంటే ఇప్పుడు మనకు ఇండియా ఏం చేయాలి అంటే యూనివర్సల్ వ్యాక్సినేషన్ అనేది చేయాలి. ఎలాగా పోలియో క్యాంపెయిన్లో ఎలా అయితే చిన్నపిల్లల పోలియో టీకాలు ఎలా ఇస్తారో ఆ విధంగా అంత ప్రభావవంతంగా ఇవ్వాలన్నమాట. ద సెంటర్ కెనాట్ ఎబ్డికేట్ దట్ రెస్పాన్సిబిలిటీ. సో ఇప్పుడు కేంద్ర ప్రభుత్వం ఏదైతే ఉందో తన యొక్క బాధ్యతను త్యజించకూడదు. ఈ యొక్క బాధ్యత అంటే పోలియోకి సంబంధించినటువంటి వ్యాక్సిన్ ఎలా అయితే ప్రభావవంతంగా వేస్తామో అదే బాధ్యతను త్యజించకుండా అదే విధంగా ఈ కోవిడ్-19 కూడా వ్యాక్సిన్ కూడా ప్రొవైడ్ చేయాలని చెప్తున్నాను అనమాట. ఏం లేదండి, ఇప్పుడు వ్యాక్సిన్ వేయించుకోవాలని చెప్పేసి ప్రపంచం మొత్తం కూడా అలజడి మొదలైంది కోవిడ్-19 కారణంగా. భారతదేశంలో కూడా సెకండ్ వేవ్ రావడం కారణంగా 2 లక్షల పైన కేసులు, 2,000 పైన మరణాలు అనేవి సంభవించాయి అనమాట. సో ఇలాంటి సమయంలో నరేంద్ర మోడీ గారు ఒక భారతదేశాన్ని ఉద్దేశిస్తూ ఒక ప్రసంగం ఇచ్చారు. ఆ ప్రసంగంలో ఆయన ఏం చెప్పారు అంటే ఈ యొక్క లాక్డౌన్స్ అనేవి మీరు చివరి ప్రాధాన్యతగా తీసుకోండి, ఏదైనా కానీ ఉంటే ముందుగానే ఈ చర్యలు తీసుకోండి, సరైనటువంటి చర్యలు తీసుకోండి. వ్యాక్సినేషన్ కూడా ఈ యొక్క ఎకనమీ దెబ్బతినకుండా ఈ యొక్క ఎకానమీకి అనుగుణంగా ఉండే విధంగా ఫ్రంట్ లైన్ వర్కర్స్ కానీ ఇంతవరకు ఇచ్చాము. సో ఇప్పుడు ఏంటంటే లేబర్ ఎవరైతే ఉన్నారో వాళ్ళకి అందించే విధంగా చర్యలు తీసుకోండి అని చెప్పారు. సో దీంతోపాటు వ్యాక్సిన్ అందరూ వేయించుకోవాలి మే 1వ తారీఖు నుంచి అని కూడా చెప్పారు. దాంతోపాటు రాష్ట్ర ప్రభుత్వాలు ఇప్పుడు పోటీ పెరిగే అవకాశం ఉందన్నమాట. అంటే ఇప్పుడు వ్యాక్సిన్ని రాష్ట్ర ప్రభుత్వాలు కొనుక్కునే పరిస్థితిలోకి ఏర్పడిందనమాట. ఆ పోటీ అనేది ఏర్పడుతుంది. ఇది సరైనటువంటి అంశం కాదు. ఒక మోనోపొలీగా ఉండాలి, అంటే ఒకే బయ్యర్ అనేవాడు ఉండాలి. అంటే ఆ వ్యాక్సిన్ అన్ని కంపెనీల దగ్గర నుంచి ప్రభుత్వ కంపెనీ కొనుక్కొని ప్రజలకి లేకపోతే రాష్ట్ర ప్రభుత్వాలకు డిస్ట్రిబ్యూట్ చేసే విధంగా ఉండాలి. అలా ఉన్నప్పుడు మాత్రమే సరైనటువంటి విధానం ఉంటుంది. ప్రపంచంలో అన్ని దేశాలు ఈ వ్యాక్సిన్కి అయ్యే ఖర్చును భరిస్తున్నాయి అనమాట. భారతదేశం కూడా అలా భరించి ఈ యొక్క రెస్పాన్సిబిలిటీని పోలియో రెస్పాన్సిబిలిటీగా తీసుకొని చర్యలు తీసుకోవాలి అని చెప్తున్నాను అనమాట. నెక్స్ట్ వచ్చేసి టువర్డ్స్ రేషియల్ జస్టిస్. అంటే ఇది చాలా ఇంపార్టెంట్ అండి. రేషియల్ జస్టిస్ అనేది అంటే ప్రపంచంలోని ప్రతి దేశంలో కూడా ఏదో ఒక పరమైనటువంటి ఈ యొక్క వివక్షత అనేది నడుస్తూనే ఉంటుంది.
మన భారతదేశంలో అనుకోండి క్యాస్ట్ బేస్డ్ ఈ యొక్క ఏదైతే రేషియల్ డిస్క్రిమినేషన్ అనేది ఉంటుంది మన భారతదేశంలో. అక్కడ యూఎస్ లాంటి ఈ యొక్క యూరోపియన్ కంట్రీస్ కావచ్చు, యూఎస్ కావచ్చు, ఈ యొక్క పాశ్చాత్య దేశాల్లో మనం కనుక చూసుకుంటే ఈ యొక్క కలర్ బేస్డ్ అనమాట, ఈ యొక్క కలర్ బేస్డ్ రేషియల్ డిస్క్రిమినేషన్ అనేది ఉంటుంది. సో మనకు చైనాలో ఉంటే కనుక మనకు జర్మనీకి వెళ్తే కనుక ఇక రేస్ బేస్డ్గా అనమాట రేషియల్ డిస్క్రిమినేషన్ అనేది జరుగుతూ ఉంటుంది. ఇంకా చైనాలో చూస్తే కనుక చైనాలో ఇంకా ఇదని లేదు, ఇలాంటి డిస్క్రిమినేషన్ అనేది లేదు. వాళ్ళకి చైనా వాళ్ళు తప్ప ఇంకేమీ ఉండదు అనమాట. అలా ప్రతి దేశంలో కూడా ఏదో ఒక డిస్క్రిమినేషన్ ఉంటుంది. ఇప్పుడు ఇలాంటి డిస్క్రిమినేషన్ అనేది మనకు యూఎస్లో లాస్ట్ ఇయర్ జరిగిందనమాట. ఈ యొక్క జార్జ్ ఫ్లాయిడ్ అనే అతను ఒక నీగ్రో అనమాట, అంటే అతను నల్ల జాతీయుడు అనమాట. సో అతన్ని చంపేశారు. ఎలా చంపాడు, ఒక కాలు కింద వేసి తొక్కి చంపాడు అనమాట. దానికి సంబంధించినటువంటి ఆ యొక్క అప్పుడు గొడవ కూడా బాగా ఎక్కువ మొత్తంలో జరిగింది. సో దానికి సంబంధించినటువంటి తీర్పు అనేది ఇవ్వడం జరిగిందనమాట. కన్విక్షన్ ఇన్ జార్జ్ ఫ్లాయిడ్ కేస్ అండ్ ద పోలీస్ రిఫార్మ్ బిల్ షుడ్ హెల్ప్ బిల్డ్ బ్రిడ్జెస్. అంటే ఇప్పుడు కన్విక్షన్ అంటే తీర్పు అనమాట. ఈ యొక్క జార్జ్ ఫ్లాయిడ్ కేసు సంబంధించినటువంటి ఈ యొక్క తీర్పు అనేది మనం కనుక చూస్తే పోలీస్ రిఫార్మ్స్ బిల్ ఏదైతే ఉందో, ఈ యొక్క బ్రిడ్జ్ ఏదైతే ఉందో అంటే ఈ గ్యాప్ని నింపడానికి పూర్తి చేయడానికి బ్రిడ్జ్ కట్టే విధంగా ఈ యొక్క పోలీస్కి సంబంధించినటువంటి రిఫార్మ్ బిల్ అనేది ఉండాలి, రాబోయే కాలంలో వచ్చే బిల్ అనేది అలా ఉండాలి అని చెప్తున్నారు అనమాట. ఏ మినియా పోలీస్ ఆఫీసర్ గిల్టీ ఆఫ్ మర్డరింగ్ an unarmed African American man George Floyd, an incident last May that ignited a nationwide storm of protest against police brutality and a worldwide outpouring of anger at America's racial injustice. అంటే యుఎస్ జడ్జి ఈ యొక్క డెరిక్ చౌవిన్ అనే అతన్ని ఒక నిందితుడిగా చెప్పాడనమాట. ఈయన మోనోపోలియాస్కి సంబంధించినటువంటి పోలీస్ ఆఫీసర్ అనమాట. సో ఆయన ఏం తప్పు చేశాడు అంటే ఒక నిరాయుధమైనటువంటి ఆఫ్రికన్ అమెరికన్ మ్యాన్ని జార్జ్ ఫ్లాయిడ్ అనే అతన్ని చంపేశాడనమాట. సో లాస్ట్ మేలో జరిగిందనమాట. సో దీని కారణంగా ఏంటంటే రకరకాలైనటువంటి ఈ యొక్క నేషన్ వైడ్గా ఏదైతే ఒక తుఫాన్ లాగా ఆ యొక్క అల్లర్లు అనేవి తిరుగుబాటు అనేది చెలరేగింది. ఎవరికి వ్యతిరేకంగా, పోలీసు యొక్క క్రూరత్వానికి వ్యతిరేకంగా జరిగిందనమాట. దీంతోపాటు ప్రపంచవ్యాప్తంగా దీనికి సంబంధించినటువంటి అమెరికాకు సంబంధించినటువంటి రేషియల్ ఇంజస్టిస్ అనేది కూడా బయటపడిందనమాట. మిస్టర్ చావిన్ హ్యాస్ బీన్ కన్విక్టెడ్ ఆఫ్ 2nd degree and 3rd degree murder and manslaughter, all three for an encounter that lasted around 9 minutes, during which he pinned Mr. Floyd's neck to the roadside with his knee until he stopped breathing. సో ఇప్పుడు మీ యొక్క చౌవిన్ అనే అతను ఏం చేశాడు అంటే ఆ చౌవిన్ అనే అతని మీద తీర్పు అనేది ఇవ్వడం జరిగిందనమాట. కన్విక్షన్ అంటే అతను దోషిగా నిర్ధారిస్తూ అతని 2nd degree 3rd degree మర్డర్గాను, దాంతోపాటు మ్యాన్ స్లాటర్ అంటే మనిషిని స్లాటర్ అంటే ఏంటంటే చంపటం, సంహరించడం అనమాట, మనిషిని చంపిన వ్యక్తిగాను ఈ యొక్క 3 కేసుల ఆధారితంగా అతని మీద ఈ పనులను కూడా ఎప్పుడు చేశాడు, ఆయన యొక్క ఎన్కౌంటర్ ఏదైతే ఉందో లాస్ట్ రౌండ్ ఆఫ్ ఎన్కౌంటర్ అనేది 9 నిమిషాల పాటు జరిగిందనమాట. ఆ సమయంలో అతను ఏం చేశాడు, అతని యొక్క మోకాల్ని అతని మెడ మీద తొక్కిపెట్టాడు అనమాట. ఈ మిస్టర్ ఫ్లాయిడ్ అనే అతని మెడ మీద తొక్కిపెట్టాడు. ఎప్పటి వరకు, అతని చివరి శ్వాస విడిచే వరకు కూడా తొక్కిపెట్టాడు అనమాట. మిస్టర్ ఫ్లాయిడ్స్ ఫైనల్ వర్డ్స్ ఐ కెనాట్ బ్రీత్ బికెమ్ ద క్లేరియన్ call for a massive wave of street protest across the US at the time, erstwhile President Donald Trump fanned outrage when he described the protest a result of the racial left and threatened to send in the National Guard. అంటే ఇప్పుడు ఆయన యొక్క లాస్ట్ ఆ ఫ్లాయిడ్ అనే అతను మరణించే ముందు చివరి మాటలు ఏం మాట్లాడాడంటే ఐ కెనాట్ బ్రీత్, నేను శ్వాస తీసుకోలేకపోతున్నాను అని అన్నాడు అనమాట. సో ఇదే యొక్క పదాలని వీళ్ళు ఏం చేశారంటే ఒక నినాదంగా, అంటే ఏది తిరుగుబాటుకు నినాదంగా, క్లారియన్ అంటే క్లారియన్ కాల్ అంటే తిరుగుబాటుకు నినాదంగా ఉపయోగించి ఈ యొక్క యూఎస్లో అనేవాళ్ళు తిరుగుబాటు చేశారనమాట. సో అప్పుడు యూఎస్ ఆ టైంలో ప్రెసిడెంట్గా ఉన్నటువంటి డొనాల్డ్ ట్రంప్ ఏమన్నాడంటే దీన్ని ఇంకా రెచ్చగొట్టాడు అనమాట. ఇంకా ఆ కోపాన్ని రెచ్చగొట్టే విధంగా కొన్ని స్టేట్మెంట్స్ చేశాడు. ఈ ప్రొటెస్ట్ని పూర్తిగా ఏంటంటే రాడికల్ లెఫ్ట్గా అంటే ఏంటంటే ఈ యొక్క మిగిలిపోయినటువంటి ఈ యొక్క ఏదైతే ఉందో ఆ యొక్క అంటే రెచ్చగొట్టే విధానానికి మిగిలిపోయిన భాగం అని చెప్పేసి ఆయన చెప్పాడు. దాంతోపాటు దీన్ని మా దేశాన్ని నేషనల్ గార్డ్ చేయడం కోసం మిమ్మల్ని పూర్తిగా అణిచివేస్తానని చెప్పేసి ఆయన తీవ్రమైనటువంటి వ్యాఖ్యలు చేయడం వల్ల ఈ గొడవ అనేది ఇంకా పెద్దదైందనమాట. ప్రెసిడెంట్ జియో బిడెన్ ఎట్ ద టైమ్ ఏ ప్రెసిడెన్షియల్ రేస్ ఫ్రంట్ రన్నర్ contrarily went to Austin to meet with మిస్టర్ ఫ్లాయిడ్ రిలేటివ్స్. కానీ అప్పుడు ఇప్పుడు ప్రస్తుతం ప్రెసిడెంట్గా ఉన్నటువంటి జియో బిడెన్ ఆ టైంలో ప్రెసిడెన్షియల్ రేసులో అంటే ప్రెసిడెన్షియల్ పదవికి పోటీ చేసేవాళ్ళు ఫ్రంట్ రన్నర్గా ఉన్నాడనమాట. ఆయన దీనికి ట్రంప్కి విరుద్ధంగా ఆయన యొక్క ట్రంప్ విధానానికి విరుద్ధంగా ఆయన ఏం చేశాడంటే
అక్కడ హోస్టన్ అనే ప్రాంతానికి వెళ్ళాడు. ఎక్కడైతే యొక్క ఫ్లాయిడ్ యొక్క సొంత ఊరు వెళ్ళి అక్కడ అతని యొక్క రిలేటివ్స్ని కలిసి వచ్చాడనమాట. హీ సెడ్ ఎట్ ద టైమ్ that he would not fan the flames of hate but instead seek to heal the racial wounds that have long plagued this country. సో అప్పుడు ఈ జియో బిడెన్ అక్కడికి వెళ్ళి ఏం చెప్పాడంటే, నేను ఏవైతే ఈ యొక్క హేట్కి సంబంధించిన ఈ ద్వేషానికి సంబంధించినటువంటి ఈ మంటల్ని పెంచే విధంగా ఎప్పుడు చేయను. ఫ్యాన్ అంటే ఏంటి, దాని గాలి ఆ మంటల యొక్క వేగాన్ని పెంచే విధంగా చేయను. దాని బదులుగా ఏం చేస్తాను అంటే ఈ యొక్క రేషియల్ వూండ్స్ ఏవైతే ఉన్నాయో, అంటే జాతి వివక్షకు సంబంధించినటువంటి ఈ యొక్క ఏవైతే దెబ్బలు ఏవైతే ఉన్నాయో అవి మా దేశానికి తెగుళ్ళా పట్టి ఉన్నాయన్నమాట. వాటిని మాన్పడానికి నేను ప్రయత్నిస్తాను అని చెప్పేసి ఆయన చెప్పాడనమాట. A few months ahead of one of the most remarkable presidential elections in recent history, his words lent hope to many Americans that should he win, there might be a real possibility for reform in a law enforcement and a criminal justice that could result in a less violence against racial minorities. సో ఆ తర్వాత ఆ కొన్ని నెలల తర్వాతే ఈ యొక్క ఎలక్షన్స్ అనేవి మనకు ఈ యొక్క చరిత్రలో జరిగినాయి అనమాట. సో అతను చెప్పిన మాటల ప్రకారం అందరికీ ఒక ఆశ అనేది ఏర్పడింది అనమాట. ఒకవేళ ఇతను ప్రెసిడెంట్ అయి ఉంటే గనక అయితే గనక రాబోయే కాలంలో కొన్ని మార్పులు తీసుకొచ్చి ఈ యొక్క క్రిమినల్ జస్టిస్ అనేది ఏదైతే ఈ యొక్క క్రిమినల్ సంబంధించినటువంటి నేరపూరితమైనటువంటి ఈ యొక్క ఏదైతే న్యాయం దానికి సంబంధించినటువంటి సరైనటువంటి ఈ యొక్క ఏదైతే న్యాయం అనేది జరుగుతుంది, దాంతోపాటు వైలెన్స్ అంటే రేషియల్ మైనారిటీస్కి ఎగనెస్ట్గా జరుగుతున్నటువంటి ఈ హింస ఏదైతే ఉందో దానికి సంబంధించి కొంతవరకు వెనక్కి తగ్గుతుంది అని చెప్పేసి వీళ్ళందరూ భావించారనమాట. ఇట్ ఈస్ క్లియర్ దట్ ద రోడ్ టువార్డ్స్ అచీవింగ్ ఏ మోర్ పర్ఫెక్ట్ యూనియన్ ఈజ్ లెడన్ విత్ పిట్ ఫాల్స్ దట్ రెండర్ ద టాస్క్ ఎట్ హ్యాండ్ ఫర్విడబుల్. అంటే ఇప్పుడు మనం ఏమైనా చూస్తే ఇప్పుడున్న పరిస్థితుల ప్రకారం చూస్తే ఈ దారి ఏదైతే ఉందో అంటే రేషియల్ డిస్క్రిమినేషన్ని అంతమొందించడానికి సంబంధించిన దారి అనేది ఇప్పటికీ కఠినంగానే ఉందన్నమాట. ఆ టాస్క్ అనేది మనం కనుక చూసుకుంటే హ్యాండ్ ఫర్మిడబుల్ కష్టసాధ్యమైందనమాట, చేయలేని పరిస్థితుల్లో ఉందన్నమాట. లిటరల్లీ మినిట్స్ బిఫోర్ ద వర్డిక్ట్ ఇన్ ద చోవిన్ ట్రయల్ ఏ టీనేజ్ గర్ల్ ఇన్ కొలంబస్ ఓహియో వాజ్ కిల్డ్ బై ద పోలీస్. సో లిటరల్గా అంటే కొన్ని నిమిషాల ముందు ఈ యొక్క చౌవిన్ మీద ట్రయల్ జరిపి అతనికి తీర్పు ఇవ్వబోయే కొన్ని నిమిషాల ముందు ఒక టీనేజ్ గర్ల్ అనేది ఈ యొక్క కొలంబస్ సంబంధించినటువంటి ఓహియో అనే ప్రాంతంలో ఒక అమ్మాయిని ఇదే విధంగా ఎన్కౌంటర్ చేసి చంపారనమాట. హర్ డెత్ కమ్స్ ఇన్ ద వేక్ ఆఫ్ అదర్ ఫెల్డ్ ఇన్ పోలీస్ ఎన్కౌంటర్స్ ఇంక్లూడింగ్ ఎరికా జార్నర్, మైకెల్ బ్రౌన్ అండ్ తామిర్ రైస్ ఇన్ 2014 అండ్ బెరనానా టైలర్ ఇన్ 2020 టు నేమ్ బట్ ఏ ఫ్యూ. సో ఆమె యొక్క మరణం అనేది చాలామంది మరణాల తర్వాత సంభవించిందనమాట. ఒక వరుసగా ఎరిక్ గార్నర్ అనే అతని మీద, తర్వాత మైకెల్ బ్రౌన్ అనేది, నెక్స్ట్ టామిర్ రైస్ అనేది, వీళ్ళందరూ కూడా 2014లో చంపారు. తర్వాత బొరనానా టైలర్ అనే అతన్ని 2020లో చంపారు. సో వీళ్ళందరూ కూడా కొన్ని పేర్లే అనమాట. ఇంకా ఇంతకన్నా ఎక్కువ మంది మరణాలు అనేవి సంభవించినాయి అనమాట ఈ ఎన్కౌంటర్లో. ఇన్ మోస్ట్ సచ్ కేసెస్ ఛార్జెస్ హ్యావ్ బీన్ రేర్ అండ్ కన్విక్షన్ రేర్ స్టిల్. అంటే ఇప్పుడు మనకు ఇలాంటి కేసుల్లో మనం కనుక చూసుకుంటే మోస్ట్ కేసుల్లో ఏంటంటే వాళ్ళ మీద ఛార్జ్ షీట్లు అనేది దాఖలు చేయడం అనేది చాలా తక్కువ అనమాట. ఇలా అంటే ఇక పోలీసులు చంపిన వాళ్ళ మీద, అంటే పోలీసులు చంపారు కదా, ఆ పోలీసుల మీద ఛార్జ్ షీట్ దాఖలు చేయడం చాలా తక్కువ. ఒకళ్ళు దాఖలు చేసినా కానీ వాళ్ళకి తీర్పు ఇచ్చి వాళ్ళ మీద శిక్ష పడేయడం అనేది ఇంకా తక్కువ అనమాట. Analysis of these cases suggests that most often charges were dropped or plea bargains and civil settlements agreed. అంటే ఇప్పుడు మనకు ఈ అనాలిసిస్ ప్రకారం మనం కనుక చూసుకుంటే ఈ కేసెస్ అనేవి మనకు ఏం చెబుతున్నాయి అంటే కనుక ఈ ఛార్జెస్ అనేవి పూర్తిగా మధ్యలోనే డ్రాప్ చేయబడుతున్నాయి, లేకపోతే వాళ్ళు ప్లీజ్ అనేవి కొంచెం బతినాడుకోవడం వల్ల సివిల్ సెటిల్మెంట్స్ అనమాట, అంటే చనిపోయిన వాళ్ళకు కొంతవరకు పరిష్కారం చూపించడం వలన అవన్నీ కూడా పూర్తిగానే మధ్యలోనే ఆగిపోతున్నాయి అనమాట. ఇట్ ఈస్ ఓన్లీ ఏ మైనారిటీ ఆఫ్ these instances of what many consider police brutality against people of color that result in a conviction at trial. అంటే ఇప్పుడు మనకు మెయిన్గా ఈ యొక్క మైనారిటీల మీద జరుగుతున్నటువంటి ఈ యొక్క పరిస్థితులు అనేవి ఏవైతే ఈ ఘటనలు అనేవి మనం కనుక చూసుకుంటే కనుక మనకు పోలీస్ బ్రుటాలిటీ క్రూరత్వం అనేది కనపడుతుందన్నమాట. దాంతోపాటు ఏంటంటే కలర్ అనేది మనకు ఈ యొక్క రిజల్ట్ అనేది మనకు కన్విక్షన్లో కావచ్చు, ట్రయల్ కావచ్చు, ఏదైతేనే ఉంది మొత్తం కూడా మనం చూసుకుంటే కనుక కలర్ బ్రుటాలిటీ అనేది కనపడుతుంది. అంటే కలర్ వివక్ష అంటే రంగు మీకు సంబంధించినటువంటి వివక్ష అనేది కనపడుతుంది అనమాట. 4 years అండర్ మిస్టర్ ట్రంప్ డిడ్ లిటిల్ టు బిల్డ్ అక్రాస్ కమ్యూనిటీస్ bridges of the sort necessary to bring about a greater measure of empathy and nuance in policing.
సో ఈ యొక్క ట్రంప్ పరిపాలన కాలంలో 4 సంవత్సరాల్లో ఆయన ఈ యొక్క ఏదైతే ఉందో ఈ రేషియల్ డిస్క్రిమినేషన్ సంబంధించి కమ్యూనిటీస్ మధ్య ఈ యొక్క గ్యాప్ ఏదైతే ఉందో పెరిగిందో తప్పితే దానికి సంబంధించిన బ్రిడ్జ్ ఏర్పాటు చేయడం కానీ దానికి సంబంధించినటువంటి ఈ యొక్క దయార్థ హృదయం కానీ తర్వాత ఈ యొక్క అనుకూలమైన న్యూయాన్స్ అంటే అనుకూలమైనటువంటి ఈ యొక్క పోలీసింగ్ విధానాన్ని మాత్రం ఆయన తయారు చేయలేకపోయాడనమాట. నౌ మిస్టర్ బిడెన్స్ ambitious police reform bill which bans chalk holes, offers qualified immunity from lawsuit for law enforcement and creates some national standards for policing towards greater accountability has cleared the House and faces a steep climb at the Senate, where analysts say it is unlikely to pass without the support of at least some Republicans. అంటే ఇప్పుడు మనకు బిడెన్కి సంబంధించినటువంటి ఈ యొక్క అత్యంత యాంబిషియస్ అనమాట ప్రతిష్టాత్మకమైన కోరికతో కూడినటువంటి పోలీస్ రిఫార్మ్ బిల్ అనేది చాలా వరకు ఏవైతే ఉన్నాయో అంటే మనకు చాక్ హోల్స్ అంటే ఏంటంటే ఊపిరి సలపని విధంగా ఉన్నటువంటి కొన్ని అంశాలు ఏవైతే ఉన్నాయో వాటిని పూర్తిగా నిషేధించే విధంగా ఉంటుందన్నమాట. అంటే ఈ యొక్క నల్ల జాతీయుల మీద ఉన్నటువంటి వివక్ష సంబంధించినటువంటి ఊపిరి సలపని అంశాలని ఏదైతే ఉందో వాటిని పూర్తిగా నిషేధించే విధంగా ఉంటుంది. దాంతోపాటు క్వాలిఫైడ్ ఇమ్యూనిటీ మంచి యొక్క వాటిలోకి నిరోధక శక్తి అనేది పెంచే విధంగా అంటే ఈ చట్టాలకు ఏదైతే ఉందో వ్యతిరేకంగా అంటే నల్ల జాతీయులకు అనుకూలంగా ఉండే విధంగా చట్టాలు తయారు చేసే విధంగా ఉంది. దానికి సంబంధించినటువంటి పోలీసింగ్ వ్యవస్థను కూడా బాధ్యతాయుతంగా తయారు చేసే విధంగా ఉండబోతుందన్నమాట. సో ఇప్పుడు ఈ యొక్క బిల్ అనేది క్లియర్ అవ్వాలి, హౌస్ అనేది సంబంధించినటువంటి ఈ యొక్క సెనేట్ సభలో ఇది కనుక పాస్ అవ్వాలి అంటే దీనికి సంబంధించినటువంటి కొంతమంది రిపబ్లికన్స్ అంటే ఈ బిల్లుని పాస్ చేయాలంటే కొంతమంది రిపబ్లికన్ సపోర్ట్ కూడా అవసరం ఉందన్నమాట ఈ యొక్క బిల్లు పాస్ అవ్వాలంటే. ఇఫ్ సమ్ ఆఫ్ దీస్ రిపబ్లికన్స్ కెన్ ఇష్యూ unproven allegations about Democrats seek to defund the police, that will be a good start. అంటే ఇప్పుడు కనుక ఈ యొక్క కొంతమంది రిపబ్లికన్స్ ఏవైతే ఉన్నారో ఈ యొక్క అంటే ఈ బిల్లుకు సంబంధించి ఈ యొక్క డెమోక్రటిక్స్ మీద ఏం చేస్తున్నారంటే కొన్ని నినాదాలు చేస్తున్నారన్నమాట. పోలీస్ వ్యవస్థను నిర్వీర్యం చేయడానికి వీళ్ళు కొన్ని పనులు చేస్తున్నారని కొంతమంది ఈ యొక్క రిపబ్లికన్స్ అనేవాళ్ళు డెమోక్రటిక్స్ మీద దాడి చేస్తున్నారన్నమాట. అంటే ఎలిగేషన్స్ అనే ఆరోపణలు చేస్తున్నారన్నమాట. ఆ ఆరోపణలు కనుక ఈ యొక్క రిపబ్లిక్ అనేవాళ్ళు పక్కన పెట్టి ఈ యొక్క డెమోక్రటిక్స్ అనుకూలంగా కనుక ఓటు కనుక వేయగలిగితే అది ఒక మంచి మొదలుగా అంటే మొదట గుడ్ స్టార్ట్గా మంచి మొదలుగా ఉంటుంది అని చెప్తున్నారు. అంటే ఏం చేయాలా కొంతమంది డెమోక్రట్స్ అనేవాళ్ళు ఏం చేస్తున్నారు డెమోక్రట్స్ మీద ఈ యొక్క రిపబ్లికన్స్ అనేవాళ్ళు ఎలా దాడి చేస్తున్నారంటే ఇది బిల్ అంతా కూడా పూర్తిగా పోలీస్ వ్యవస్థ నిర్వీర్యం చేయడానికి జియో బిడెన్ పెడుతున్నాడు అన్నారు. అలాంటి అంశాన్ని పట్టించుకోకుండా జియో బిడెన్ కనుక రిపబ్లికన్స్ కనుక అనుకూలంగా ఓటు వేయగలిగితే ఈ యొక్క మంచి మొదలుగా ఉంటుంది అని చెప్తున్నాను అనమాట. అంటే ఏం లేదండి ఇప్పుడు ఈ యొక్క జార్జ్ ఫ్లాయిడ్ అనే అతన్ని చంపేశారు. అతను చంపిన తర్వాత ఇలాంటి పరిస్థితులు అనేవి చాలా పునరావృతం అవుతున్నాయి అనమాట. జియో బిడెన్ ఆయన పదవిలోకి రాకముందు ఏం చెప్పాడంటే ఈ యొక్క రేషియల్ డిస్క్రిమినేషన్ని నేను అంతమొందిస్తాను అని చెప్పాడు. దానికి సంబంధించినటువంటి పోలీస్ రిఫార్మ్ బిల్ అనేది ప్రవేశపెడుతున్నాడు అనమాట. ఆ ప్రవేశపెట్టే బిల్లులు అది కనుక అంటే సక్సెస్ఫుల్గా ఆమోదం పొందాలంటే కొంతమంది రిపబ్లికన్ సపోర్ట్ కావాలి. కానీ ఇప్పటివరకు కూడా రిపబ్లికన్స్ ఏమంటున్నారు డెమోక్రట్స్ అందరూ కూడా ఈ యొక్క పోలీస్ వ్యవస్థను నిర్వీర్యం చేస్తున్నారని చెప్పేసి ఆరోపణలు చేస్తున్నారు అనమాట. సో ఆరోపణలు పక్కన పెట్టి కొంతమంది రిపబ్లికన్స్ కనుక దీనికి అనుకూలంగా కనుక ఓటు వేయగలిగితే ఈ బిల్ అనేది ఆమోదం పొందుతుంది. దాంతోపాటు ఈ యొక్క డిస్క్రిమినేషన్ సంబంధించినటువంటి ఒక మంచి మొదలుగా అంటే డిస్క్రిమినేషన్ని అంతమొందించడానికి ఒక మంచి మొదలుగా ఉంటుంది అని చెప్తున్నాను అనమాట. సో ఇవ్వండి ఈరోజు నా హిందూలోని 2 ఆర్టికల్ ఎక్స్ప్లెనేషన్ మీకు నచ్చే ఉంటుంది అనుకున్నాను. అయితే లైక్ చేయండి, షేర్ చేయండి, మీరు ఏదైనా చెప్పాలి అనుకుంటే కింద కామెంట్ రూపంలో తెలియజేయండి. ఇంకా సబ్స్క్రైబ్ అవ్వాలి ఎవరు ఉంటే సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్ యూ వెరీ మచ్.